Empty bottles, messy bed. Clothes are hanging off the shelf. Memories scattered in my head. Been a mess since you left.큰 나무들이 중간중간에 있어서 그 해먹을 걸어서 해먹 캠핑을 해보려고 합니다. 안 친 지 너무 오래돼가지고 거의 유물 수준이에요. 오늘 같이 함께 해볼게요. 아, 너 나 진짜 좋다. 위에다가 타프를 사주려고요. 떨어지는 것도 좀 맞고 너무 오픈되어 있는 느낌이어가지고 막아볼게요. 뒤에 고리가 있었네. 이렇게 걸어놔야지. 혹시 몰라가지고 우아이를 하나 챙겨왔거든요. 어, 진짜 다행이야. 이 정도 키면 되겠다. 신발을 꺼내서 깔아놔야지. 벌써 반파이브 계절이에요. 날씨가 너무 좋아졌어. 요새 엄청 유용하게 쓰고 있는, 너무 편해. 오늘 먹을 거 진짜 많이 준비를 해왔어요. 초회 이런 거 딱 먹어도 좋을 그런 시기인 것 같아서 바지락 무침을 해 먹으려고 바지락 살을 잔뜩 가지고 왔어요. 막 바지락 무침이 되겠는데요? 더운 걸 넘어서 뜨거워졌어요. 원래는 이 국물을 버려야 되는데 바지락 국물이 엄청 맛있을 것 같아서 어차피 좀 이따가 또 국물도 요리를 해 먹을 거여서 좀 놔둬 볼게요. 단점이 바지락이 잘 안 보여. 맛있는데? 이거 버리면 안 되겠다. 이제 확실히 따뜻하고 너무 좋아요. 날씨가 점점 추워져. 더 줄까봐 안쪽에다가 놔뒀어요. 이 위치가 딱인 것 같아. 우유 맛있어.
이거랑 미나리 이렇게 다 좀 아삭아삭하게 씹히는 애들이랑 무쳐서 먹으려고요. 조금씩 먹으면서 밑에까지 잘 비벼봐야겠어요. 오, 맛있겠다. 바지락이랑 미나리랑 오이랑 이렇게 한 입에 딱 리랑프 삼합이에요. 너무 맛있는데? 안 되겠다. 빨리 맥주를 먹어야겠다. 짠! 오, 시원해, 시원해. 바지락 국물에 익힌 어묵. 바지락 국물 진짜 맛있더라고요. 그래서 지금 따로 우선 간을 안 했어요. 남자에 막아놓은 건 이미 다 떨어졌어. 괜히 막아놨나 봐. 가운데 빼기만 좀 힘들 것 같은데요? 잔뜩 넣어주겠어. 오. 다 쓰려나? 오. 괜찮네. 쏘쏘. 까맣게 타 보이지만 아는 착한 아이라는 거. 김참치전. 처음 만드는 메뉴라서 살짝 걱정이 되긴 하지만 그래도 이 맛이 없을 순 없는 조합이어서 한번 빠르게 시도를 해보도록 하겠습니다. 맛이 없을 수 없는 조합이죠? 이제 속 기름 냄새랑 같이 어우러져가지고 완전 김치는 싹 들어요. 짠! 진짜 맛있어요. 그 고소하고 마지막에 김가루 그거에 달콤 짭짤한 그 맛이 마무리를 딱 잡아주는 느낌? 오, 아무튼 진짜 맛있어요. 여러분도 한번 해드셔보세요. 진짜 맛있어. 최고. 이거 소그림이라 더 맛있나? 더 맛있다. 고추 들어가니까 더 맛있어요. 봐봐, 꿀 너무 금세 먹겠는데? 한 두 모금 마셨는데 벌써 이만큼 마셨어요. 오, 난리지? 거의 튀겨지는 상태? 와, 국물맛 진짜 최고다. 간을 아까 좀 했어요. 했더니 와, 진짜 너무 맛있어. 정말 요리가 됐는데요? 설탕 가져왔거든요. 설탕 찍어 먹으려고요. 여러분은 설탕파인가요? 소금파인가요? 숯처럼 까맣게 탔어요. 오, 좋아. 오, 뒤에는 좀 많이 탔다. 오. 달리톨 설탕. 몸에 덜 나쁜 거래요. 달달해. 맛있어. 근데 너무 제가 태워 먹어가지고 다시 해야겠어요. 이번에는 그냥 꼬집꼬질 필요가 없는 것 같아. 아, 따뜻해.
것 같은데 소리 너무 좋아요. 그냥 잠깐 여기 누워가지고 불 바라보면서 조금 쉬고 있으려고요. 오늘은 좀 늦잠을 잤어요. 이게 이렇게 그 해먹이 앞에가 가려지니까 엄청 좀 어둡더라고요. 늦게까지 그냥 꿀잠을 잤어요. 꿀잠을. 아, 지금 너무 편해가지고 지금 여기서 일어나기가 싫어. 아침은 우유를 먹을 거예요. 우유랑 우유에 가장 어울리는 과자랑. 아침밥을 먹어야겠어. 우유, 우유랑 조리퐁. 헐. 너무 많이 뜯어졌어요. 이렇게 안 뜯기지라고 생각해서 조금 힘을 좀 많이 줬더니 너무 뜨거워졌어. 성공. 이제 정리를 좀 해야겠어요. 여기가 그냥 이렇게 막 걸어도 되니까 너무 좋다. 어제 오늘 엄청 편하게 잘 입었어. 스트레치로 늘어나고 보들보들해. 아, 기분이 좋아. 여름에는 그냥 일반 면티보다는 좀 사그락거리는 게 기분이 더 좋더라고요. 뭔가 몸에 안 붙어서 상쾌해. 얘도 지옥에 다녀왔어요. 오늘도 깨끗이 잘 놀다 갑니다. 안녕. 날씨가 더울 지경이야. 이제 반팔 입을 날씨야.
dancing up to the stars tonight.